हेलो हाय फ्रेंड्स वेलकम बैक टू अवर चैनल तेज इंडिया गेमिंग नेनु तेज फ्रेंड्स इक्कड़ ई वीडियोलो नेनैते आगस्ट 15 वच्चिन फ्री रिवार्ड्स इंका मनकि 4th एनिवर्सरी वच्चिन फ्री रिवार्ड्स गुरिंचि अयिते मीकैते क्लारिटी गा एक्सप्लेन चेस्तानु चाला चाला इंट्रेस्टिंग गा उंटुंदन्नमाट वीडियो एवरैते चूस्तुन्नारो स्किप चेयकुंडा एंड वरकु चूडंडि ओक चिन्न रिक्वेस्ट अन्नमाट इंतवरकु ई वीडियोकि लाइक चेयकपोते इंकेंदुकु आलस्यमैना वीडियोकैते लाइक चेयंडि लाइक चेसुकुन्न कींद सब्सक्राइब बटन उंदि सब्सक्राइब चेसि बेल ऐकान आल मीद टैप चेयंडि इंका आलस्यम एंदुकु मन टापिक नैते स्टार्ट चेद्दाम फ्रेंड्स इक फस्ट अपडेट गुरी माड़ते फस्ट अपडेट मन की स्टोर अपडेट अन्ट स्टोर में मैं बैचे मन के डिस्कउंटे वस्तम इध अदर सर्वर इपड़े रन फ्रेंड्स इकड़ा साउथ आफ्रिका सर्वर में एंटे मन की 70% डिस्कउंटे इंका अदर सर्वर 90% डिस्कउंटे फ्रेंड्स सिंपल का चेपाले गिफ्ट स्टोर अच्छे का मन दर डेंट्स उठे मनमे कन के तक डयमेंट्स के अत वस्तु सिंपल का चेपाले इकड़े अलाक उदा अलाक बंडल चूस मन चला चला डयमेंट्स पड़ता है स्टोर अंत इकवेट वो मन के 300 डयमेंट्स पड़ता इंका कोई बंडल्स क्या बंडल डिस्कउंट फ्रेंड्स बंडल्स पेट्स पेट स्किन चला चला मंची मंची रिवार्ड्स मन की चला तक डायमंड्स वे चांस 4th एनिवर्सरी इवेंट टाइम इप्पुडु मनं 4th యానివర్సరీలో వచ్చిన ఫ్రీ బండిల్స్ గురించి మాట్లాడదాం ఫ్రీ బండిల్ అంటే మనకి మెయిల్ బండిల్ అయితే ఫ్రీగా ఇస్తారన్నమాట ఫ్రెండ్స్ ఇక్కడ చూసుకుంటే మనకి థీమ్ బండిల్ కాకుండా ఇంకొక బండిల్ అయితే వీళ్ళు ఆఫీషియల్ గా లీక్ అయితే చేశారు కదా ఆ బండిల్ గురించి అయితే మీకు అయితే క్లారిటీ ఇస్తారన్నమాట ఈ బండిల్ మనకైతే ఫ్రీగా అయితే వచ్చే ఛాన్స్ అయితే 90% ఛాన్స్ అయితే ఫ్రీగా అయితే వస్తుందన్నమాట ఈ బండిల్ ప్రతి ఒక్కరికి इदे अन्नमाट मनकी 4th యానివర్సరీలో मनकी फ्रीगा वच्चे बंडिल फ्रेंड्स इदे अंत लुक अयिते लेदन्नमाट एनिमेशन कूडा चाला तक्कुवे उंदी मनकी थीम बंडिल्स काकुंडा अंटे थीम बंडिल्स चाला चाला बागुन्नायि 4th యానివర్సరీ थीम बेस बंडिल्स अयिते इदे अंत लेकपोयिना पर्वालेदु नॉट बैड चूडडानिकी चालाने बागुंदन्नमाट फ्रीगा इस्तारु काबट्टि प्रति ओक्करू मनकी बंडिल अयिते फ्रीगा अयिते तीसुकोवच्चन्नमाट फ्रेंड्स ई बंडिल मीकु नच्चिंदो लेदो प्लीज किंद कामेंट बाक्स लो कामेंट चेयंडि नाकैते चाला चाला बागा नच्चिंदि फ्रीगा इस्तारु काबट्टि नेनैते कंपल्सरीगा क्लेम चेसुकुंटानु अन्नमाट इप्पुडु मनं आगस्ट 15th ईवेंट गुरिंचि माट्लाडदां फ्रेंड्स मीकु चिन्न क्लारिटी इव्वालंटे मीकु आगस्ट 15 अनेदि ओक इंडिपेंडेंस अंटे इंडिया की मात्रमे संबंधिंचिन ईवेंट अन्नमाट मन सर्वर की मात्रमे ई ईवेंट अयिते वस्तुंदन्नमाट चाला चाला पेद्द रिवार्ड्स अयिते मीरैते अनुकोकंडि फ्रेंड्स इक्कड सिंपल गा चेप्पालंटे लागिन रिवार्ड्स अयिते उंटायन्नमाट लागिन चेयडं वल्ल कोन्नि टोकन्स कावच्चु कोन्नि वेपन रायल इंका कोन्नि सुमन एयरड्रॉप कावच्चु बैचेस कावच्चु इलागैते मनकैते फ्रीगा अयिते इस्तारु एलांटि डैमेज अनेवि खर्चु पेट्टकुंडा इक्कड टोकन्स अयिते वस्तायन्नमाट फ्रेंड्स इक्कड टोकन्स अयिते वस्तायि ई टोकन्स ని మనం యూస్ చేసుకొని మనం బండిల్స్ కావచ్చు కొన్ని ఏవైతే అంటే కొన్ని ఐటమ్స్ అయితే ఎక్స్చేంజ్ చేసుకోవచ్చు ఇక్కడ చూసుకుంటే చాలా మంచి మంచి రివార్డ్స్ అయితే ఉన్నాయన్నమాట ఫ్రెండ్స్ ఇక్కడ మీకు ఏది నచ్చితే అంటే క్రియేట్స్ కావచ్చు ఇంకా బండిల్స్ కావచ్చు ఏదైనా సరే మీరు అయితే ఎక్స్చేంజ్ చేసుకోవచ్చు అన్నమాట మీకోసం ఏదో ఒకటి అయితే నేను ఎక్స్చేంజ్ చేయడానికి అయితే ట్రై చేస్తాను ఫ్రెండ్స్ ఇక్కడ ఒక క్రియేట్ అయితే ఓపెన్ చేస్తున్నా క్రియేట్ ఓపెన్ చేస్తే మనకి ఏంటంటే ఒక షూ అయితే వచ్చింది అన్నమాట షూస్ ఇలా కావచ్చు ఇంకా బండిల్స్ కూడా మనకైతే ఫ్రీగా వస్తాయి అన్నమాట ఆగస్ట్ 15th ఈవెంట్ లో అయితే ఇప్పుడు మనం ఆగస్ట్ 15th లో వచ్చిన ఫ్రీ గన్ స్కిన్ గురించి మాట్లాడదాం ఫ్రెండ్స్ ఇక్కడ చాలా చాలా పెద్ద గన్ స్కిన్స్ అయితే మీరైతే అనుకోకండి అట్రిబ్యూట్స్ కూడా చాలా తక్కువ ఉంటాయి అన్నమాట ఇక్కడ అంటే సింపుల్ గా ఆగస్ట్ 15th లో ఒక ఈవెంట్ అయితే వస్తుందన్నమాట ఈ ఈవెంట్ లో మనం సింపుల్ గా ఒక బోయా కొట్టాల్సి ఉంటుంది ర్యాంక్ లో కావచ్చు క్లాసిక్ లో కావచ్చు ఒక బోయా కొట్టడం వల్ల మనకి ఏంటంటే ఇక్కడ 3 టైప్స్ ఆఫ్ గన్ స్కిన్స్ అయితే ఇస్తారు అన్నమాట మాక్సిమం ఇక్కడ చూసుకుంటే A94 ఉంది ఇంకా చూసుకుంటే ఒక M14 గన్ స్కిన్ ఉంది షార్ట్ రేంజ్ అంటే షార్ట్ గన్ అయితే ఉందన్నమాట 3 గన్ స్కిన్స్ లో మనకి ఏదో ఒక గన్ స్కిన్ అయితే ఫ్రీగా అయితే తీసుకోవచ్చు ఎప్పుడైతే ఫ్రెండ్స్ మనకి ఎప్పుడైతే బోయా కొట్టడం వల్ల మనకి ఏంటంటే ఫ్రీగా అయితే ఒక గన్ స్కిన్ बोया कोड़ते गन स्किन वस्तम नेक्स्ट मनम सूपर अपडेट गुरिंचि माट्लाडते फ्रेंड्स इक्कड चाला मंदिकि तेलिसिंदंटे आगस्ट 15th मनकि ओक रीडियम कोड वस्तुंदि फ्रेंड्स इक्कड नेनु रेंडु वीडियोलो चेप्पानन्नमाट मनकि ओक रीडियम कोड अयिते कंपल्सरीगा वस्तुंदनि चेप्पेसि फ्रेंड्स इक्कड रीडियम कोड गुरिंचि माट्लाडते शेक इट अप अमौंट अयिते मनकि अयिते फ्रीगा वस्तुंदन्नमाट इप्पुडु वस्तुंदि फ्रेंड्स इक्कड आगस्ट 15th 9:30 PM कि अयिते ई रीडियम कोड अयिते वस्तुंदन्नमाट एवरैते वीडियोनि चूस्तुन्नारो इंतवरकु सब्स्क्राइब चेयलेदो फ्रेंड्स इक्कड सब्स्क्राइब चेसि बेल ऐकान आल मीद टैप चेसुकोंडि एप्पुडैते मीकु अयिते रीडियम कोड वस्तुंदो कंपल्सरीगा प्रति ओक्करिकन्ना मुंदु नेनैते रीडियम कोड अयिते मीकु अयिते इव्वडानिकि अयिते ट्रै चेस्तानु मन सब्सक्राइबर्स की फ्रेंड्स इक सिंपल अपडेट्स गुरी मारते मन की 4th యానివర్సరీ संबंधी और इमेज लीक इध फ्री फायर ऑफिशियल लीक इमेज चूपन इमेज क्लारिटी रिवार्ड्स अभी मन के फ्री वस्ताये फ्रेंड्स इक चूस प्राइस फॉर ऑल अच्छे इमेज लीक इतने फुल हेचडी क्लारिटी मुझे चुप्पा कोई क्लारिटी तक गमन फ्रेंड्स इतने मन की पीक डे संबंधी 4th యానివర్సరీ मन की पीक डे चाल सारे चपेन 28th ఆగస్ట్ मन की पीक डे अत पीक डे मन रिवार्ड्स चूस इक रिवार्ड्स कड़ता है क्लारिटी का चूस्ते अर्थम होता है इक चूस फस्ट आफ् एवल्यूशन स्टोन अच्छे फ्री वस्तु फ्रेंड्स इक एवल्यूशन स्टोन फ्री वस्तु इंका वेपन रायल वो डायमंड रायल वो फ्री वस्तम इंका कोई क्लारिटी का गमन मन की एलीट पास डिस्कउंट वस्तु फ्रेंड्स इक क्लारिटी चूड़ा इक एरो मार्क कनपड़ा मन के
సరే ఎలైట్ పాస్ కూడా మనకైతే డిస్కౌంట్లో వచ్చే ఛాన్స్ అయితే 100% అయిందన్నమాట ఫోర్త్ యానివర్సరీ ఈవెంట్లో. ఓకే ఫ్రెండ్స్, మీరేమనుకుంటున్నారు ఈ ఇమేజ్ గురించి ప్లీజ్ కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి. నాకైతే చాలా చాలా బాగా నచ్చిందన్నమాట. ఈ ఇమేజ్లో మనకి ఫ్రీ రివార్డ్స్ కూడా కంపల్సరీగా ఇస్తారు ప్రతి ఒక్కరికి అయితే. ఫ్రెండ్స్, చాలా అంటే చాలా మంది కామెంట్ బాక్స్లో కామెంట్ చేసింది ఏంటంటే, అన్నా నువ్వేంటంటే డైలీ 100 డైమండ్స్ గివే అని చెప్పేసావు కదా, నిన్న ఈ రోజు ఏంటంటే గివే ఇవ్వలేదు ఎందుకు అని చెప్పేసారు. ఫ్రెండ్స్ కొంచెం డబ్బులు టైట్గా ఉన్నాయి. ఓకే పర్వాలేదు, ఏంటంటే సర్బోడైతే మీకైతే గివే అయితే ఇవ్వబోతున్నాను. మాక్సిమం ఒకేసారి 5 మెంబర్స్కి అయితే గివే అయితే ఇవ్వబోతున్నాను. గివేలో పార్టిసిపేట్ చేయాలంటే మీరు ఏం చేయాలో కూడా చెప్తాను అనమాట. చాలా చాలా సింపుల్గా ఉంటుంది గివేలో పార్టిసిపేట్ చేయాలి. సర్బోర్డ్ చూసుకుంటే చాలా చాలా బాగుందంట, నాకు కూడా చాలా బాగా నచ్చింది. నేను కూడా ఇంతవరకు టాప్ చేయలేదు, మీతో పాటు నేను కూడా టాప్అప్ చేసుకుంటాను అనమాట. ఓకే ఇప్పుడు గివేలో పార్టిసిపేట్ చేయాలంటే మీరేం చేయాలో మీకైతే క్లారిటీగా చెప్తాను. ఇప్పుడైతే మొబైల్ ఉన్న ప్రతి ఒక్కరి దగ్గర ఇన్స్టాగ్రామ్ అయితే పక్కా ఉంటుందన్నమాట. నేనంటే ఇన్స్టాగ్రామ్ పేజ్ అయితే ఇప్పుడే క్రియేట్ చేసామట. ఇన్స్టాగ్రామ్ పేజ్ చూసుకుంటే తేజ్ కుమార్ 524 అని చెప్పేసి ఇన్స్టాగ్రామ్ పేజ్ అయితే ఉంటుంది. సింపుల్గా మీరు ఏంటంటే డిస్క్రిప్షన్లో లింక్ అయితే ఉందన్నమాట, లేకపోతే కామెంట్ బాక్స్లో లింక్ అయితే ఉంటుంది. డైరెక్ట్గా ఇక్కడికైతే మీరైతే వచ్చేస్తారు, ఆ లింక్ని ప్రెస్ చేసిన వెంటనే. ఫ్రెండ్స్ ఇక్కడ మీరు ఏం చేయాల్సి ఉంటుంది, ఎప్పుడైతే మీరు ప్రొఫైల్ని విజిట్ చేస్తారో కంపల్సరిగా మీరైతే ఫాలో చేయండి. ఏంటంటే అప్డేట్స్ కావచ్చు, నైట్ అప్డేట్స్ కావచ్చు ఇక్కడైతే అప్లోడ్ చేస్తాను అనమాట. ఇక్కడ ఏం చేయాలంటే మీరైతే సింపుల్గా ఈ పోస్ట్కి మీరు ఎన్నో లైక్ కొట్టారు, మీ లైక్ అయితే కామెంట్ చేయండి. ఇంకా చూసుకుంటే ఫ్రీ ఫైర్లో ఉన్న యూఐడి అయితే మీరైతే కంపల్సరిగా కామెంట్ చేయండి. నేను ర్యాండమ్ కామెంట్ పిక్కర్ ద్వారా వీడియోలో మీకు ఏంటంటే డైరెక్ట్గా మీ ఐడీలో అయితే టాప్ చేస్తాను అనమాట. 5 మెంబర్స్కి అయితే టాప్ చేస్తాను. ఇంకా డేట్ చూసుకుంటే ఫ్రెండ్స్ ఇక్కడ ఆగస్ట్ 10th మంత్లో అయితే 5 మెంబర్స్కి అయితే నేనైతే సర్బోడ్ అయితే 5 మెంబర్స్కి అయితే నేనైతే టాప్ చేస్తాను అనమాట. కంపల్సరిగా గివేలు అందరూ పార్టిసిపేట్ చేయండి. ప్లీజ్ ఫాలో అవ్వండి అనమాట. డిస్క్రిప్షన్లో లింక్ అయితే ఉంటుంది. ఇప్పుడు మనం గ్రీన్ క్రిమినల్ బండిల్ గురించి మాట్లాడదాం. ఫ్రెండ్స్ ఇక్కడ గ్రీన్ క్రిమినల్ బండిల్ చాలా చాలా బాగుందన్నమాట. ఇదంటే వన్ ఆఫ్ ది రేరెస్ట్ బండిల్. ఈ బండిల్ అయితే 7 సర్వర్స్కి అయితే రిటర్న్ అయితే అయింది. ఫ్రెండ్స్ ఇక్కడ మన సర్వర్కి రిటర్న్ అవుతుంది అనమాట, వెయిట్ చేయాల్సి ఉంటుంది. ఇక్కడ ఏం చేస్తారంటే ఫ్రీ ఫైర్ అఫీషియల్గా ఒక పోస్ట్ అయితే క్రియేట్ చేస్తున్నమాట. ఆ పోస్ట్కి అయితే ఓట్ చేయాల్సి ఉంటుంది. ఆ పోస్ట్కి మనం ఎక్కువ మంది ఏ బండిల్కి ఓట్ చేస్తారో కంపల్సరీగా ఆ బండిల్ అయితే తీసుకొస్తారనమాట. ఇంకా 7 సర్వర్స్లో మనకు తెలిసిన సర్వర్ ఏంటంటే సౌత్ ఆఫ్రికా సర్వర్, ఇంకా చూసుకుంటే యూరోప్ సర్వర్లో ఇదైతే రిటర్న్ అయితే అయిందనమాట. మన సర్వర్లో కూడా వచ్చే ఛాన్స్ ఉంది. ఫ్రెండ్స్ ఒక మార్నింగ్ ఒక వీడియో చేస్తారనమాట, ఆ వీడియోలో నేను కంపల్సరీగా చెప్పాను మన ఇండియన్ సర్వర్కి వస్తుందా, వస్తే ఏ ఈవెంట్లో వస్తుందని చెప్పేసి. ఫ్రెండ్స్ ఇక్కడ ఎవరైతే వీడియో చూడలేదో ఇంకెందుకు ఆలస్యం, ఈ వీడియో ఎండ్ అయిపోయాక ఆ వీడియో కంపల్సరీగా చూడండి, చాలా చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. ఇంకా మీకు సింపుల్గా చెప్పాలంటే మనకి ఈ బండిల్ వస్తే టోకెన్ టవర్ ఈవెంట్లో వచ్చే ఛాన్స్ అయితే చాలా చాలా 100% ఛాన్స్ అయితే వచ్చిందనమాట టోకెన్ టవర్లో ఈవెంట్లో వస్తాయి. ఎందుకు చెప్తున్నా అంటే టోకెన్ టవర్ ఈవెంట్ ఒకటే అనమాట, మనకి ఏంటంటే ఎక్కువ డ్యామేజ్ దుబ్బేది అయితే. ఫైనల్గా ఇంకొన్ని అప్డేట్స్ ఉన్నాయన్నమాట. ఇంకొన్ని అప్డేట్స్ ఉంటే ఫోర్త్ యానివర్సరీ ఈవెంట్లో మనకి ఫ్రీగా మ్యాజిక్ క్యూబ్ అయితే వస్తుంది. ఫ్రెండ్స్ ఇది గరీనా ఫ్రీఫైర్ అఫీషియల్గా ఇన్ఫార్మ్ చేయలేదు. డేటా మైనర్స్ ఉంటారు కదా, డేటా మైనర్స్ కావచ్చు, మోడరేటర్స్ కావచ్చు, వీళ్ళు చెప్పారనమాట ఏంటంటే ఫ్రీగా మ్యాజిక్ క్యూబ్ అయితే వస్తుందండి. ఇంకా ఏంటంటే ఫ్రీగా ఎమోట్ వస్తుంది. ఫ్రెండ్స్ చాలాసార్లు చెప్పారనమాట ఎమోట్ అయితే ఫ్రీగా వస్తుందని చెప్పేసి. ఇక్కడ చూసుకుంటే మీకైతే డ్యాన్సింగ్ ఎమోట్ ఉంది. ఫ్రెండ్స్ ఇక్కడ చూసుకుంటే డీజే ఎమోట్ అనమాట. ఫోర్త్ యానివర్సరీ థీమ్లో వస్తున్న డీజే ఎమోట్ అయితే మీకైతే ఇక్కడైతే కనపడుతుంది కదా, ఈ ఎమోట్ అయితే మనకి ఫోర్త్ యానివర్సరీలో ఫ్రీగా అయితే వస్తుందన్నమాట. చాలా చాలా ఇంట్రెస్టింగ్గా ఉంటుంది ఫోర్త్ యానివర్సరీ అయితే. ఓకే ఫ్రెండ్స్, ఇవన్నమాట ఓవరాల్గా మీకు వచ్చిన అప్డేట్స్, నాకు తెలిసిన అప్డేట్స్, అలాగే మనకు వచ్చే అప్డేట్స్ అయితే. ఈ అప్డేట్స్లో మీకు ఏ అప్డేట్ నచ్చిందో ప్లీజ్ కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి. నా ఇలాంటి వీడియోస్ మీరు మిస్ కాకుండా ఫాలో అంటే ఇంకెందుకు ఆలస్యం, వీడియోకి అయితే లైక్ చేయండి. లైక్ చేసుకుంటే కింద సబ్స్క్రైబ్ బటన్ ఉంది, సబ్స్క్రైబ్ చేసి బెల్ ఐకన్ ఆల్ మీద ట్యాప్ చేయండి. ఫ్రెండ్స్ మీరు నైట్ అప్డేట్స్ ఇంకా అప్డేట్స్ని త్వర త్వరగా ఫాలో అవ్వాలంటే మన ఇన్స్టాగ్రామ్ పేజ్కి అయితే వెళ్ళిపోండి. డిస్క్రిప్షన్లో లింక్ అయితే ఉంది, డైరెక్ట్గా డిస్క్రిప్షన్ లింక్ మీద ట్యాప్ చేసాక ఇన్స్టాగ్రామ్ పేజ్కి వెళ్ళిపోయాక ఫాలో అయితే ఉండి మీ అయితే సింపుల్గా చెప్తున్నా గివే అయితే విన్నర్ అవ్వండి. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.